ಶರಣಂ ಪಾಣೌ ಶಿರಸಿ ತರುಣೋಲ್ಲಾಸಮೇನಾಂಕ ಖಂಡಂ ಪಾರ್ಶ್ವೇ ವಾಮೇ ವಪುಷಿ ತರುಣೀಂ ದೃಕ್ಷುಕಾರುಣ್ಯ ಲೀಲಾಂ ಭೂತಿಂ ಪಾಲೇ ಸ್ಮಿತಮಪಿ ಮುಖೇ ಗಾಂಗಮಂ ಭಕ್ಕಪರ್ದೇ ಬಿಭ್ರತ್ ಪ್ರೇಮ್ಣಾ ಭುವನಮಖಿಲಂ ಶ್ರೀಗಿರೀಶಸ್ಸಪಾಯಾತ್ ಶ್ರೀಗಿರೀಶಸ್ಸಪಾಯಾತ್. ಓಂಕಾರ ಅನಕೊಂಡ ಓಂಕಾರ ಅನ್ನು ಚೆಪ್ಪಾಡು ಮಹಾನುಭಾವುಡು. ಇಕ್ಕಡ ಪ್ರಣವಾನ್ನ ಅಂತ ಚಕ್ಕಗಾ ಆವಿಷ್ಕರಿಂಚಾಡು. ಇಲ್ಲಾ ಚೆಪ್ತೇ ದೇವತಲಿಗೆ ಇಷ್ಟ ಅಂತ, ಎಂದುಕಂಡ್ರೆ ಪರೋಕ್ಷ ಪ್ರಿಯ ದೇವಾಹ ಅಂತಾರು ಕದಾ, ದೇವತರು ಪರೋಕ್ಷ ಪ್ರಿಯರು, ನೇರುಗಾ ಚೆಪ್ಪಕುಂಡ ತಿಪ್ಪಿ ಚೆಪ್ತೇ ವಾಳಗ ಆನಂದಂ. ಅಂದಕೇ ಇಕ್ಕಡ ಓಂಕಾರನ್ನು ಶ್ಲೋಕ ರೂಪಲ್ಲ ಅಂತ ಅಂದಂಗಾ ಅಂದಿಂಚಾಡು. ಇಕ್ಕಡ ಆ ಪ್ರಣವಾನ್ನ ಮುಂದು ಚೆಪ್ಪುಕುನಿ ಆ ತರವಾತ ಮೊದಲು ಬಿಡ್ತಾನಾಡು. ನಕಾರ ನ ಜನನೀ ಜನ ಗರ್ಭ ನಿವಾಸಜಂ ನಚ ನಿರಂತರ ಸಂಸ್ಕೃತಿ ಜಂ ಮಮ ನಯಮದೂತ ಕೃತಂಚ ಭಯಂ ಯತೋ ನವರತಂ ಮಮ ದೈವತಮೀಶ್ವರ. ನ ಜನನೀ ಜನ ಗರ್ಭ ನಿವಾಸಜಂ, ಇಂಕ ನೇನು ತಲ್ಲಿ ಕಡುಪುಲೋ ಉಂಡನು ಅನ್ನಾಡು. ಇಕ್ಕಡ ಮಳ್ಳೀ ತಲ್ಲಿ ಕಡುಪುಲೋಕೆ ವೆಳ್ಳಂಟೇ ಮರಿ ನಾಕು ಪುಟ್ಟುಕ ಲೇದು. ರೆಂಡವದಿ ನಚ ನಿರಂತರ ಸಂಸ್ಕೃತಿ ಜಂ ಮಮ, ಈ ಸಂಸಾರ ಭಯಾಲು ಎಪ್ಪುಡು ವೆಂಟಾಡುತ್ತುಂಟಾಯೇ ಅವಿ ನಾಕಿಂಕ ಲೇವು. ನ ಯಮದೂತ ಕೃತಂಚ ಭಯಂ, ಮರಣಾನಂತರ ಎವಡು ಭಯಂ ಕೂಡ ನಾಕು ಲೇದು. ಎಂದುವಲ್ಲ ಲೇದು ಅಂತೇ ಅನವರತಂ ಶಿವುಡೇ ನಾ ದೈವಂ ಗನುಕ ಅನ್ನಾಡು. ಇಕ್ಕಡ ಅಂದ್ರೆ ಶಿವುಡು ಎವಡಿಕಿ ದೈವಮೋ ವಾಡು ಮರಿ ಪುಟ್ಟಡು, ವಾಡಿಗೆ ಸಂಸಾರ ಭಯಂ ಲೇದು, ವಾಡಿ ಯಮಯಾತನ್ನು ಲೇವು. ನ ಜನನಿ ನಚ ನಿರಂತರಂ ನ ಯಮದೂತ ಕೃತಂ ಯಥೋ ನವರಥಂ. ಮೊದಟಿ ವಾಕ್ಯಾಲ್ಲೋ ಮೊದಟಿ ಅಕ್ಷರಾಲು ಏಮೊಚ್ಚಾಯಿ ನಕಾರಂ, ಅಂದ್ರೆ ಮೊತ್ತ ಶ್ಲೋಕಮಂತಾ ನಕಾರಂ ಬಿಟ್ಟಾಡು ಚೂಡಂಡಿ. ಅಂದ್ರೆ ಓಂಕಾರಂ ನಕಾರಂ, ಓಂಕಾರ ಬಿಂದು ಸಂಯುಕ್ತಂ ನಿತ್ಯಂ ಜಾಯಂತಿ ಯೋಗಿನಃ ಕಾಮದಂ ಮೋಕ್ಷದಂ ತಸ್ಮಾತ್. ಆ ಮಾಟನಿ ಕಾಮಿತ ಮೋಕ್ಷದಂ ಅನೇ ಮಾತಲ್ಲೋ ಚೂಪಿಸಾಡು, ನಕಾರಾನ್ನು ಚೂಪಿಸಾಡು. ತರ್ವಾತ ಛಂದಸ್ಸು ಕೂಡ ದೇನಿಕದೇ ಪ್ರತ್ಯೇಕಿಸಾಡು. ಮಹಾವೀರ ರುದ್ರಂ ಮನೋಜಾತಿ ರೌದ್ರಂ ಮಹೀಭೃತ್ ಕುಮಾರಿ ಮನ ಪದ್ಮಮಿತ್ರಂ ಮಖಧ್ವಂಸಿನಂ ಸಮ್ಮತ ಶ್ರೀಕರಂ ಮನ್ಮನೋ ಮಂದಿರಂ ತಂ ಮಹಾದೇವಮೀಡೇ. ಮಹಾವೀರ ರುದ್ರಂ, ರಮ್ಯಮೈನ ಕವಿತ್ವಂ ಅಂಡಿ ನಿಜಾನಕಿ, ರಸಂ ಉಟ್ಟಿಪಡುತ್ತೂ ಉಂಟುಂದಿ. ಶಿವಭಕ್ತುಲು ಇಕಪೈ ಪಂಚಾಕ್ಷರಿ ಸ್ತೋತ್ರಂಗಾ ದೀನ್ನು ಕೂಡ ಚದುವುಕುಂಟೆ ಧನ್ಯಲವುತಾರು. ಮಹಾವೀರ ರುದ್ರಂ ಮನೋಜಾತಿ ರೌದ್ರಂ, ಮಹಾವೀರ ರುದ್ರುಡೈನ ಮನೋಜಾತಿ ರೌದ್ರುಡು, ಮನೋಜಾತಿ ಅಂದ್ರೆ ಮನ್ಮಥುಡು, ಮನ್ಮಧುಡು ಪಟ್ಟ ರೌದ್ರುಡು ಅಂತೇಕದು. ಮಹೀಭೃತ್ ಕುಮಾರಿ ಮನ ಪದ್ಮ ಮಿತ್ರಂ, ಮಹೀಭೃತ್ ಕುಮಾರಿ ಅಂತೇ ಪರ್ವತರಾಜ ಪುತ್ರ ಯೊಕ್ಕ ಮನಸ್ಸನೇ ಪದ್ಮಾನಿಕೆ ಸೂರ್ಯುಡು ಅಂತೇ. ಶಿವನು ಚೂಡಗಾನೇ ಅಮ್ಮವಾರಿ ಮನಸ್ಸು ಪದ್ಮಲ್ಲ ವಿಕಸಿಸ್ತುಂದಿ ಅದಿ. ಮಖಧ್ವಂಸಿನಂ ಸಮ್ಮತ ಶ್ರೀಕರಂ, ದಕ್ಷುಡು ಯಜ್ಞಾನ್ನು ಧ್ವಂಸಂ ಚೇಸಿನ ವಾಡು ಸಮ್ಮತುಲೈನ ವಾರಿಕೆ ಶ್ರೀಕರುಡು ಅಂತೇ, ಇಷ್ಟುಲೈನ ವಾರಿಕೆ ಭಕ್ತುಲಕು ಶ್ರೀಕರುಡೈನ ಸ್ವಾಮಿ ಮನ್ ಮನೋ ಮಂದಿರಂ, ನಾ ಮನಸ್ಸುನೇ ಮಂದಿರಂಗಾ ಚೇಸುಕುನ್ನ ಮಹಾದೇವುನು ನಮಸ್ಕರಿಸ್ತುನ್ನಾನು. ನಾ ಮಾ ಚಿನ್ನ ಶ್ಲೋಕ ಇಚ್ಚಾಡು. ಶಿವೇತರಾಪಹಂತಾರಂ ಶಿವ ಸಂಧಾಯಿನಂ ಪರಂ ಶಿವಾನಂದಕರಂ ಶಾಂತಂ ಶಿವಂ ಸೇವೆ ನಿರಂತರಂ. ಇದ್ರ ವಿಶೇಷವೆಂದ್ರೆ ಪ್ರತಿ ಶ್ಲೋಕಂಲೋ ಪ್ರಥಮಾಕ್ಷರಂ ಆ ಮಂತ್ರಾಕ್ಷರಂ ವಸ್ತು ಉಂಟುಂದಿ, ಅದು ದಿನ ಯೊಕ್ಕ ಪ್ರತ್ಯೇಕತ. ಶಿವ ಇತರ ಅಪಹಂತಾರಂ, ಶಿವೇತರಮು ಅಂತೇ ಶಿವಂ ಕಾನಿದಿ, ಶಿವಮುನಕ ಇತರಮು ಅಂತೇ ಏಂಟಂಡಿ ಅಮಂಗಳಮನ ಅರ್ಥಂ. ಅಮಂಗಳಂ ಅನೇ ಮಾತ ಕೂಡ ಅನ್ನಕೂಡದಟ, ಅದೊಂದು ಸಂಪ್ರದಾಯ ಅಂದ್ರೆ ಮಂಗಳಮುನಕು ಇತರಮು ಅನ್ನಲಟ. ಚೂಡಿ ಎಂತ ಬಾಗಾ ಚೆಪ್ಪಾಡು, ಅಂತೇ ಅಮಂಗಳಮೇ ಗಾನಿ ಚೆಪ್ಪೇ ತೀರು ಚೂಡಂಡಿ. ಅಂದ್ರೆ ನೋಟುತೋ ಕೂಡ ಅಮಂಗಳಂ ಅನ್ನಕೊಂಡ ಮಂಗಳಮುನಕು ಇತರಮು ಅಂತ ಅಮಂಗಳಮೇ. ದಾನಿನಿ ಅಪಹಂತಾರಂ, ತೊಲಗಿಂಚುವಾಡು ಅಮಂಗಳಾಲನ್ನು ತೊಲಗಿಂಚುವಾಡು ಶಿವೇತರಾಪಹಂತಾರಂ. ಅಮಂಗಳಂ ತೊಲಗಿಂಚಡಮೇ ಕಾದು ಶಿವ ಸಂಧಾಯಿನಂ, ಮಂಗಳಮುಲ್ನಿ ಮನಕಿ ಸಂಧಾನಿಂಪಜೇಸ್ತಾಡು ಅಂತೇ ಅಂದಿಸ್ತಾಡು. ಪರಂ ಸರ್ವೋತ್ಕೃಷ್ಟುಡು ಆಯನಿಚ್ಚೇ ಆನಂದಂ ಶಿವಾನಂದಂ. ಶಿವಾನಂದಂ ಅಂತೇ ಮಂಗಳಕರಮೈನ ಆನಂದನ ಒಕಟಿ, ತ್ರಿಗುಣಾತೀತಮೈನ ಬ್ರಹ್ಮಾನಂದಮನಕು ಶಿವಾನಂದಮನೆ ಪೇರು. ఎందుకంటే త్రిగుణాతీత శివ ఒకటే మాట. గుణాతీతమైన ఆనందం ఎలా ఉంటుందంటే మనకు అర్థం కాకుండా ఉంటుంది, అది తెలుసుకుంటే చాలు, యోగులకు మాత్రమే అర్థమవుతుంది. ఆ ఆనందం లభించడమే మోక్షం, అది పొందినవాడు మళ్ళీ ప్రపంచం వైపు రాడు.
అలాంటి ఆనందం ఇవ్వగలడు ఆయన, అంటే మోక్ష ప్రదాత శివానందకరం. ఆ ఆనంద స్థితి శాంతం, ఎటువంటి అల్లకల్లోలాలు లేని నిర్మలమైన నిండైన అచల స్థితి, అది శాంతం. అలాంటి శివుని సేవే నిరంతరం. ఆడ తర్వాత ఇంకో శబ్దం, వా వాసుకీశ్వర విభూషిత కంఠం వామభాగ పరిపూరిత బాలం వారణాస్యభిద పట్టణనాథం వామదేవమధి దైవత మీడే. వాసుకీశ్వర విభూషిత కంఠం, వాసుకి అనబడే సర్పరాజుని కంఠాన్ని అలంకరించి ఉన్నవాడు వామభాగ పరిపూరిత బాలం. ఆ ఎడమ భాగం అంతా బాల నిండిపోయిందిట. ఆ బాల అంటే ఎవరు? జగన్మాత గౌరీ. ఆవిడ వామభాగంలో నిండిపోయినది. ఆయన ఎక్కడుంటాడంటే వారణాస్యభిద పట్టణనాథం, వారణాసి అనబడే పట్టణానికి నాథుడు వామదేవమధి దైవత మీడే. సర్వజగత్తుకు అధిదైవమైన వామదేవునికి నమస్కారం. శివునికి వామదేవుడు అని పేరు. వామ అంటే సుందరమైన అనొకర్థము, వామ అంటే తన నుంచి జగత్తుని ప్రకటించిన వాడు అర్థం. వమనత్వాత్ వామ, ఇది అర్థం ఇక్కడ. అందు వామదేవ అనే మాటకి ఇంత అర్థం ఉన్నదండి. ప్రపంచమంతా తన నుంచి కలిగించిన వాడు, అందుకు వామదేవుడు. సృష్టికారక ఈశ్వరుణ్ణి వామదేవుడు అంటారు. వా అయిపోయింది కదా. యా యదునాథ పద్మ భవ వాసవాదయో యదుదార భావ గుణనాయికా శివం యమశాసనోగ్రతరమాశ్రయంత్యహో యమనాథనాథ మహమాశ్రయామితం. చెప్పిన శబ్దం చెప్పినట్టే వస్తూ అందులో వైవిధ్యం చూపిస్తున్నారు. యదునాథ పద్మ భవ వాసవాదయ, యదునాథుడు అంటే కృష్ణ పరమాత్మ, అదేవిధంగా పద్మభవుడు అంటే బ్రహ్మదేవుడు, వాసవుడు అంటే ఇంద్రుడు. ఇలాగా విష్ణు బ్రహ్మ ఇంద్రాదులు ఎటువంటి స్వామిని ఆశ్రయిస్తున్నారు? ఆ స్వామి ఎటువంటి వాడంటే ఉదార భావ గుణనాయక, గొప్ప గుణములు భావములు కలిగినటువంటి బ్రహ్మ విష్ణు ఇంద్రాదుల చేత ఆరాధింపబడేవాడు శివుడు అన్నారు. ఎంత అందమైన మాట అండి. యముడు తనదే కదా కాలము అని చెప్పి మార్కండేయుని పట్టబోతే ఆయన ఒక తాపు తన్ని విసిరివేసి మార్కండేయుని కాపాడాడు. కానీ యముణ్ణి శాసించినటువంటి ఆ స్వామిని ఆశ్రయిద్దాం. అంటే దేవతలు ఎవరిని ఆరాధిస్తున్నారో, యమాది దేవతల్ని ఎవడు శాసిస్తున్నాడో, అలాంటి యం అనాథనాథం, ఎవడు అనాథనాథుడో అటువంటి స్వామికి నమస్కారము అని చూపిస్తూ మొత్తంగా నమశివాయ అని చెప్పారు కదా. మళ్ళీ ఇదంతా కలిపి నమశివాయ యొక్క మాటలు అంటున్నారు. నమసృష్టి స్థితిలయాన్ కుర్వతే జగతాం సదా శివయక్యంగతాయాస్తు పరమానంద రూపిణి. ఈ శ్లోకం అంతా నమశివాయికి ఒకనొక భాష్యం. సృష్టి స్థితి లయలు చేసేవాడు శివుడు. కనుక శివాయ అంటే సృష్టి స్థితి లయ కారకుడైన పరమాత్మకు అని అర్థం ఇక్కడ. ఆయనకు నమః. అంతేకాదు శివయక్యంగతాయాస్తు, శివ ఆయన అమ్మవారితో ఏకమై ఉన్నవాడు అని చెప్పడంలో అర్థం ఏంటంటే పంచాక్షరి మంత్రం ఎంత శివ మంత్రమో అంత శక్తి మంత్రం. ఇది తెలుసుకోవాల్సిన రహస్యం అండి ఇక్కడ. ఎందుకంటే శివ అనే శబ్దం శివునికి శక్తికి ఇద్దరికి ఉన్నది. శివ శివ అనగా నమశివాయ అనడంలోనే అమ్మవారు కూడా లీనమై ఉన్నట్ట. కానీ ఆవిడకో మంత్రం ఉందండి నమశివాయై, స్త్రీలింగం ఇచ్చారు చివరికి, అది ఆవిడది అని ఇద్దరిది ఒకటే మంత్రం చూశారా. కానీ కొందరు పెద్దలు చెప్తారు నమశివాయ అంటే అందులో అమ్మవారు ఉన్నట్ట. ఎలా ఉన్నాడో చూపిస్తున్నానండి ఇక్కడ. అందులో శకారం ఇకారం అని రెండున్నాయి. ఆ శకారం శివవాచకం, శాంతి శుభం. ఇకారం అమ్మవాచకం. ఈ అనేది శక్తి బీజం కనుక ఆ రెండు కలిస్తే సి అయ్యింది. ఈ తీసేసేయండి శివ ఏమవుతుంది? చేతనత్వం లేనిది అవుతుంది అంతే. ఇక్కడ కదలిక లేనిది అయిపోతుంది. కానీ ఈ కదిలితే కదలికి వచ్చింది అనమాట. అదే నకలు కుశల స్పందితం అని అనడంలో అంతరిపోతుంది ఇక్కడ. అందుకే శికారంలోనే అమ్మవారు అయ్యవారి దగ్గర కలుస్తున్నట్టు ఇక్కడ. అందుకే నమశివాయ అన్నప్పుడు ఇద్దరిని కలిపి ఆరాధించాలి. ఉమామహేశ్వర తత్వమే అందులో చెప్పబడుతుంది. అందుకు శివ యక్యంగతాయాస్తు, అంతే కదా శివం అంటే త్రిగుణాతీతమైన ఆనందం కనుక పరమానంద రూపిణి. మొత్తం ఈ శ్లోకం అంతా పంచాక్షరి మంత్ర వ్యాఖ్యానాన్ని ఇంత చక్కగా చెప్పి ఒకనొక చమత్కారాన్ని అందిస్తున్న లీలలు. ఇవన్నీ ఊహతో చేసే లీలలండి. శంభో పశ్య నమాం భయం భవతి తే దద్దోతృషామన్మథ కంఠే తే భుజబంధనం నమమభో తత్రాస్తి హాలాహలః గండే గండతలర్పణం న భుజగ కర్ణే న చాలింగనం
దేహే తత్ర విభూతిరిత్యపహసాదుత్తోంబయావ్యాత్ శివః. ఈ మాటలో ఉన్న అందాన్ని చమత్కారాన్ని పరిశీలిద్దాం. అమ్మవారు శివుడితో సరసమాడుతోంది. ఆ సరస వచనాలు చూపిస్తున్నారు. ఒకసారి శివుడితో అందుట, అబ్బో నువ్వు నన్ను చూడకుండా భయం అందుట. ఎందుకలా అంటున్నావంటే మన్మధుణ్ణి కాల్చేసిన నిప్పు కదా నీ చూపు, అందుకు నేను తట్టుకోలేను అందుట. శివుడు నవ్వుతున్నాడు. అంతేకాదు, నేను ఆలింగనం చేసుకునేటప్పుడు చేతి నీ కంఠం ముందు వెయ్యాలి కదా, అబ్బో నీ వెయ్యలేను అందుట. ఎందుకంటే ఆ కంఠం దగ్గర హాలాహలం ఉంది, నాకు భయం ఉంది. చూడకయ్యా నిప్పు ఉంది, కంఠం పట్టుకోలేను, హాలాహలం ఉంది. పోనీ సరదాగా చెక్కిలి దగ్గర నా చెక్కిలు పెడదాము అంటే ఆ చెవి దగ్గర పాము బుస్సుమంటుంది, అయ్యా ఎలా పెట్టగలను అందుకట. గండే గండ తలర్పణం నభుజ గక్కర్ణేన చాలింగనం. పోనీ అది వదిలి శరీరానికి దగ్గరగా అంటే ఆ పెట్టుకున్న బూడిది నాకు అంటుతుంది కదా అని పక్కకి వెళ్ళి నవ్వుతుందిట. అలా నవ్వుతున్న పార్వతీదేవిని చూసి నవ్వుతున్నటువంటి శివుడు మనల్ని రక్షించుగాక అని ఎంత చమత్కారమైన భావన చేశాడు మహానుభావుడు ఇక్కడ. ఇప్పుడు శివుని యొక్క మరొక రూపాన్ని చూడబోతున్నాం. సిద్ధమేనా? ఎంత అందంగా ఉన్నాడో చూడండి. ఘనాంబుధని భాకృతిం ఘటితమిందు పుష్పోల్ల సల్లతాగ్రధిత మౌలికం లలిత నేత్ర రక్తోత్పలం సచాపశర భీషణం సమణి మంత్ర సిద్ధిక్రియం ధనంజయ జయం భజే ధృత కిరాత వేషం శివం ధృత కిరాత వేషం శివం. శివుని యొక్క కిరాతమూర్తిని ధ్యానిస్తున్నారు. మన అదృష్టం ఇన్ని మూర్తులు కనబడ్డం. ఎందుకంటే దక్షిణామూర్తి స్వరూపాన్ని ధ్యానిస్తే జ్ఞానం వస్తుంది, కిరాత స్వరూపాన్ని ధ్యానిస్తే శత్రు పేరే పోతుంది అండి ఇక్కడ. అందుకే అర్జునుడు శివుని ధ్యానిస్తే కిరాతమూర్తిగా వచ్చాడు, కానీ అర్జునుడు కిరాతమూర్తిని ధ్యానించలేదు. ఇది చూశారా? ఆయన ధ్యానించినది శివుని యొక్క కైలాస పరివర్తి అయిన అందమైన రూపాన్ని, కానీ శివుడు ఏ రూపంతో వచ్చాడు? కిరాత రూపంతో వచ్చాడు. అంటే నువ్వు ఎలా ధ్యానిస్తే అలా రాడు, నీకు ఎలా అవసరమో అలా వస్తాడు శివుడు. ఇది తెలుసుకో ఇక్కడ. ఎందుకంటే అర్జునుడికి కావాల్సింది జయం, విజయం కావాలి. కానీ విజయం ఇవ్వాలంటే కిరాత రూపంతో రావాలి, అందుకు వచ్చాడు. అలాంటి కిరాతమూర్తిని ఎవరు ధ్యానిస్తారో వారికి విజయం అండి. అలాగే సనాతన ధర్మానికి విజయం లభించాలని మనం ప్రార్థన చేద్దాం స్వామి సన్నిధిలో. ఘనాంబుధని వాకృతం ఎలా ఉన్నాడంటే ఒక మేఘం దట్టంగా ఎలా ఉంటుందో అలా ఉన్నట్టు స్వామి. దానికి తోడు ఘటిత మిందు పుష్పోల్ల సల్లతాగ్రధిత మౌలికం. మామూలు జటాజుటంలాగా లేదు, అడవి తీగలు చుట్టుకుని అందులో రకరకాల పూల గుత్తులు పెట్టుకున్నట్ట. ఆయన జటాజూటమే అడవి తీగలుగా మారిపోయింది. ఆ నెలవంక గంగ పువ్వుల్లా మారిపోయాయి. పైగా చక్కని నేత్రాలు, మూడో నేత్రం మొత్తం తిలకల్లా మారిపోయింది. రెండు నేత్రములు అందంగా ప్రకాశిస్తూ ఉన్నాయి. ఆటవికులకు సహజమైనటువంటి పంచకట్టు కట్టేట్టయన, దానిపై ఒక చర్మాంబరం చుట్టాడు, అద్భుతంగా ప్రకాశిస్తున్నాడు. ఆ తలకు ఒక తలపాగా చుట్టాడు. అలా ప్రకాశిస్తున్నటువంటి వాడు సచాపశర భీషణం, చాపము శరము పట్టుకున్నాడు అండి, ధనుర్బాణాలు పట్టుకుని నిలబడ్డాడు. పైగా బోయి వాళ్ళకి మణి మంత్ర ఔషధి అని మూడు సిద్ధులు ఉంటాయండి. ఎవరి విద్యలు వరకుంటాయి, ఎందుకంటే వాళ్ళకున్న ఔషధి విజ్ఞానం కానీ వాళ్ళకున్న జ్యోతుర్విజ్ఞానం కానీ చాలా విశేషమండి. అదే తొలి చెంచు ఎవడయ్యా అంటే స్వామి, మొదటి బోయేవాడు, ఆది బోయేవాడు. అందరికీ ఆది ఆయనే, అన్ని వృత్తుల వారికి ఆది దేవుడు భగవానుడే. అందుకే ఇక్కడ ఆటవికులందరికీ, చెంచులందరికీ స్వామి దైవం. అందుకే చెంచు మల్లయ్య అని పిలుచుకుంటారు కదండి స్వామిని, అందరి వాడు స్వామి. ఆయనే అందమైన చెంచు వేషం వేశాడు చూడండి. ఆవిడ చెంచత, ఆవిడికి కొండల్లో కోణల్లో తిరగడం అలవాటే. ఎందుకంటే వాళ్ళ నాన్నగారి కొండ కనుక పుట్టింట్లో బాగా అలవాటు ఆవిడికి. అందుకే కొండల మీద తిరిగేవాడిని పెళ్ళాడింది, మంచి కొండల సంబంధం. అందుకే శ్రీశైలం అనే కొండ మీద ఇద్దరు తిరుగుతూనే ఉన్నారు మనల్ని అనుగ్రహిస్తూ. ఏ రూపంతో కనిపిస్తారు ఇక్కడ. ఇవాళ మనకి మల్లికార్జున స్వామి చెంచు మల్లయ్యగా దర్శనమిస్తున్నాడు. ఎంత అందంగా కనబడుతున్నాడో చూడండి ఇక్కడ. ఈ మణిమంత్ర ఔషధులు అనేవి చెంచుల దగ్గర సహజంగా ఉంటాయి. చెంచులు పడగెత్తిన మహాసత్వాన్ని కూడా చిన్న అక్షర మంత్రంతో కట్టేయగలరు. మన శరీరానికి వచ్చే భయంకరమైన రోగాల్ని అడవుల్లో ఉన్న మూలికలతో పరిహారం చేయగలరు. అలాగే వాళ్ళు అడవుల్లో దొరికే రకరకాల రత్నాలు కూడా వాడగలరు. అలాంటి విద్యలు వాళ్ళకు ఉన్నాయి. ఇలా చెంచుల దగ్గర ఉంటాయి కదా, మా స్వామి దగ్గర అయ్యా మంత్రాలన్నీ ఆయనే, మణులన్నీ ఆయనే, ఔషధులన్నీ ఆయనే, ఆయనకి అవేం తక్కువ లేదు. కనుక బోయి వాడుకుండాల్సిన లక్షణాలన్నీ దగ్గర ఉన్నాయి. అందుకే సమణి మంత్ర సిద్ధిక్రియం ధనంజయ జయం భజే.
ధనంజయుని జయించినటువంటి వాడు, ధనంజయునికి జయాన్ని ఇచ్చినటువంటి వాడు ధనంజయుడు అంటే అర్జునుడు. అయినటువంటి స్వామికి నమస్కారము అని అంత అద్భుతంగా చూపిస్తున్నారు చూడండి ఇక్కడ. అలాంటి స్వామివారికి మనం నమస్కారం చేసుకుని ఆదికిరాత స్వామిని ఇక్కడ ధ్యానించాం. ఇది అష్టమూర్తి స్తుతి, చిన్న చిన్న శ్లోకాలు. అష్టమూర్తి స్తుతులు చాలా చాలా ఉన్నాయి, కానీ తేలిగ్గా హాయిగా చదువుకోదగ్గ శ్లోకాలు ఇచ్చారండి మహానుభావుడు. శ్రద్ధాళువులు ఎవరైనా కర్ణామృతం పట్టుకుని నిత్య జీవితంలో అనుసంధానించుకోవాలంటే కావలసిన శ్లోకాలు దీనిలో కనబడుతున్నాయి. ధాత్రీం, భూమిని మొదలుపెట్టాడు అష్టమూర్తులు. అంటే తెలుసా, భూమి, నీరు, అగ్ని, వాయువు, ఆకాశం, సూర్యుడు, చంద్రుడు, యజమాని. యజమాని దగ్గరికి వచ్చేటప్పటికి రెండు మూడు అర్థాలు ఉన్నాయి. ఏడు అర్థమైపోయాయి కదా. యజమాని అంటే యజ్ఞము చేయువాడు అని అర్థం ఇక్కడ. ఎవరైతే యజ్ఞ జీవనం కలవాడో, యజ్ఞ జీవనం అంటే త్యాగపూర్వకమైన కర్మ చేస్తూ ఈశ్వరాత్మణ బుద్ధితో జీవించేవాడు ఎవడో వాడే శివస్వరూపుడు అండి. ఎంత అద్భుతమైన మాట చెప్పారు ఇక్కడ, యజ్ఞ జీవనుడు శివస్వరూపుడు. అంతేకాదు, యజమాని అంటే ఈ శరీరంలో అహం రూప చైతన్యము, క్షేత్రజ్ఞుడు అని కూడా అర్థం ఉన్నది ఇక్కడ. కానీ క్షేత్రజ్ఞుడు ఒకడు, శాస్త్రము చెప్పిన సత్కర్మ జీవనాన్ని ఈశ్వరాత్మణ బుద్ధితో చేసేవాడు. ఎనిమిది రూపాలతో శివుడు ఉన్నట్టు విశ్వమంతా. అంటే మనలో ఉన్న ఈశ్వర చైతన్యం, జీవ చైతన్యం కూడా శివుడే. ఎనిమిది ప్రపంచమంతా ఉన్నది అదే, మనలో ఉన్నది అదే. ఈ ఎనిమిది అనుకూలంగా ఉంటే శాంతి, ప్రతికూలంగా ఉంటే దుఃఖం. అవునా లేదా కొంచెం ఆలోచించండి. పంచభూతాలు, సూర్యచంద్రులు అనుకూలిస్తే మన బ్రతుకు హాయిగా ఉంటుంది. పొద్దు క్లేచిన దగ్గర నుంచి మన బాధ అదే. పంచభూతాలు అనుకూలించాలి, సూర్యుడు చంద్రుడు కూడా అనుకూలించాలి. అంతెందుకు జీవ చైతన్యాలు అనుకూలించాలి. ఎందుకంటే మన ఇళ్లలోనే బోల్డ్ జీవ చైతన్యాలు ఉన్నాయి. అవునా లేదా, ఆయన ఆవిడ, ఆవిడకి ఆయన, ఇద్దరికి పిల్లలు. ఇప్పుడు బయటకు వెళ్తే ఆఫీసు, జనాలు, మరందరూ జీవులేగా. కానీ వాళ్ళు కూడా అనుకూలించాలి అంతే కదా. అయితే ఇవన్నీ అనుకూలించాలనుకుంటాం, కానీ ఇవి మన చేతిలో లేవు. అవునా లేదా, ఎనిమిది అనుకూలిస్తే అఘోరం, ప్రతికూలిస్తే ఘోరం అంతే కదా. అయితే ఎనిమిది శివుడని తెలుసుకుని ఆరాధిస్తే ఇవన్నీ మనకు శివంగా మార్చేస్తాడు పరమాత్మ, శుభంగా మార్చేస్తాడు. అందుకే శివుణ్ణి ఎనిమిది మూర్తులుగా ఉపాసించు. ఎనిమిదింట్లో శివుడున్నాడు, లేకపోతే ఎనిమిది పని చేయు. కానీ ఎనిమిదింట్లోనూ శివుణ్ణి చూడు అని చెప్పారు. అందుకే పంచభూత లింగములు చెప్పారు మనకి. పంచభూత లింగాలు అనగానే కాంచీపురంలో ఏకాంబరేశ్వర పృథ్వీలింగం, జంబుకేశ్వరం తిరుచునాపల్లి దగ్గర జలలింగం, అరుణాచలం అగ్నిలింగం, శ్రీకాళహస్తి వాయులింగం, చిదంబరం ఆకాశలింగం, ఆ పైదో జ్యోతిర్లింగం. ఆ జ్యోతిర్లింగం శ్రీశైల మల్లికార్జున మహాలింగం, నమస్కరిస్తే చాలు. కానీ పంచభూతాలు ఉన్నటువంటి వాడే జ్యోతిర్లింగాలు ఉన్నాడు. ఇది గట్టిగా ఆలోచిస్తే కుండలినిలో మూలాధారం పృథ్వీలింగం, చక్రస్థానం ఒక్కొక్క లింగస్థానం, జ్యోతిర్లింగ స్థానం వచ్చేటప్పటికల్లా భూమధ్యం. ఇక్కడ వరకు వచ్చాం కదా, కైలాస స్థానం ఇది. పెద్దలు ఏం చెప్పారంటే కాశీ జ్యోతిర్లింగం భూమధ్యంలో ఉంటుంది, కైలాసలింగం సహస్రారంలో ఉంటుంది. ఆ కైలాసం ఎక్కడ ఉత్తరాదిలో ఉంది, దాని విభూతే దక్షిణాదిలో శ్రీశైలంగా ఉంది గనక సహస్రార స్థానమే శ్రీశైలం అని చెప్పారు. ఇది రహస్యమైన, ఇది మొత్తం మనం గమనించవలసింది. అందుకే శ్రీశైల లింగం శిరసానవామి అనడంలో కూడా కారణం అది. శిరస్సు పెట్టాలి సహస్రార స్థానం అని చెప్పడంలో విశేషం. శ్రీశైల శిఖరం దృష్ట్యా పునర్జన్మన విద్యతే అంటే, శిఖరం అంటే తలస్థానం, సహస్రారం. అసలు నీ శరీరమే శ్రీశైలం, శివుడున్నాడు గనక సహస్రార స్థానానికి వెళితే మరి పొట్టవు. ఇదే శ్రీశైల శిఖరం దృష్ట్యా పునర్జన్మన విద్యతే అనే దానికి యోగపరమైనటువంటి ఆంతర్యం. ఇంత భవ్యమైన అర్థాన్ని ఇప్పుడు గ్రహించాం కదా. ఇప్పుడు అందరూ పంచభూతలింగ యాత్ర అష్టమూర్తి దర్శనం చేసుకుందాం. ఒక్కొక్క భూతమునికి ఒక్కొక్క శ్లోకం రచించారు, శ్రద్ధగా విందాం. ప్రపంచంలో ఉన్నటువంటి పంచభూతాలు శాంతిస్తాయి. ఒక్కొక్క శ్లోకం వల్ల ఒక్కొక్క భూత శాంతి మనకు లభిస్తుంది. ఆ భూతమునందున్న శివుడు మనల్ని అనుగ్రహిస్తారు. అంతేకాదు, ఒక్కొక్క భూతాన్ని వేదం ఎలా దర్శించిందో మనం దీన్ని బట్టి తెలుసుకోవచ్చు. పంచభూతాల్ని జడమైన ప్రకృతిగా చూడకుండా శివమైన ఈశ్వర స్వరూపంగా దర్శించడమే నిజమైన భక్తి. కానీ భక్తి అంటే ఏంటో కాదు, నీ కనబడుతున్న పంచభూతాలు పరమేశ్వర స్వరూపంగా దర్శించు. అందుకే ఇక్కడ ఒక్కొక్క భూతాన్ని ఒక్కొక్క లింగంగా స్తుతిస్తూ అష్టమూర్తి స్తుతినిస్తున్నాడు. ఎలాగైతే పంచాక్షరి స్థుతి ఇంతవరకు చెప్పుకున్నామో దీన్ని వివరిస్తున్నాడు. ధాత్రీం అనంతాం విపులాం స్థిరాం విశ్వంభరాం ధరాం గాం గోత్రాం అవనీం ఆద్యాం మూర్తిం శంభోర్భజామ్యహం. శివుని యొక్క మొదటి మూర్తికి నమస్కారము. అంటే మన వైపు నుంచి చూస్తే ఇది మొదలు, అక్కడి నుంచి చూస్తే ఆకాశం మొదలు, ఇక్కడి నుంచి చూస్తే భూమి మొదలు.
అందుకు ముందు భూమికి నమస్కరిస్తున్నాడు. ఈ శ్లోకంతో భూమికి నమస్కరించినట్లయితే భూమి యందున్న శివుడు మనకు శివం కలిగిస్తాడు. ఇది తెలుసుకుంటే చాలు. కానీ భూమిని శివస్వరూపంగా చూడడం, భూమిని శివస్వరూపంగా చూసేటప్పుడు మంత్రం ఏమిటి అంటే శర్వాయ క్షితిమూర్తయే నమః, ఇది నమస్కరించుకోవాలి. శర్వాయ దేవాయ నమః, ఆ మంత్రంతో భూమికి నమస్కరిస్తే భూమికి ఎన్ని పేర్లు చెప్పారు, ధాత్రీం మనల్ని ధరించి పోషిస్తోంది కనుక ధాత్రి, అనంతం విస్తరించి ఉన్నది, దీనికి అంతెక్కడో చెప్పలేవు నువ్వు, అందుకే అనంతం, విపులాం బహు విశాలముగా కనిపిస్తున్నది, స్థిరాం కదలకుండా ఉంది, చలనం చేయడం లక్షణం కావచ్చు కానీ స్థిరంగా ఉంది కదా, అదేవిధంగా విశ్వంభరాం సమస్తమును భరిస్తున్నది, ధరాం ధరిస్తూ ఉన్నది, గాం భూమికి ఆవు అని పేరండి, భూమికి ధేనువుకి గోవు అని పేరున్నది, సూర్యకిరణాలకు కూడా గోవు అని పేరున్నది. గాం అంటే గోవు ఎలా నీకు కావలసిన పిదికి ఇస్తుందో సర్వసంపదలు గోమాతలాగా పిదికి ఇస్తున్నది కనుక భూమిని గోవన్నారు. అందుకే కంచి మహాస్వామి వారు జననీ పృథివీ కామదుఘాస్తే అని కీర్తించారు, భూమి కామధేను అన్నారు. గాం గోత్రాం, గోత్రాం అంటే అర్థం ఏంటంటే రక్షించున్నది అని అర్థం, ఇక్కడ జీవరూపమైనటువంటి వాటిని రక్షించున్నది, త్రాణం అంటే రక్ష, ఈ భూమి యందు సంచరించే జీవులని గోవులు వారిని రక్షిస్తోంది కదా గోత్రాం అనే మాటనిచ్చారు. అటువంటి శివుని యొక్క మొదటి శరీరానికి నమస్కారము అంటే భూరూపమైన శివుడికి నమస్కారం. భూమిని అందరూ చూస్తున్నారు, భూమిని శివుడిగా చూస్తున్నారు భారతీయ ఋషులు, ఇది తెలుసుకోవాల్సినది. అని ఎవరు భూమిని శివుడిగా చూస్తున్నారో తద్రూపమైన శివుడు భూమి నుండే రక్షిస్తాడు. ఇప్పుడు శివరక్ష ఎక్కడో కావాలి, అష్టమూర్తి ధ్యానం చేస్తే మనం శివుడిలోనే ఉన్నాం, శివుడితోనే ఉన్నాం, శివుడి దగ్గరే ఉన్నాం, శివుడై ఉన్నాం అని తెలుస్తుందండి. అంతే మొత్తం అష్టమూర్తి ధ్యానం వచ్చేటప్పటికల్లా విశ్వం శివమయంగా కనబడాలి, శివోహం అనే స్థితి రావాలి. అందుకు అష్టమూర్తి ధ్యానం చేయాలని పెద్దలు నిర్దేశించారు. శివభక్తుడు అనిపించుకున్న ప్రతి వాడు నిత్యం శివలింగం ముందు నిలబడి అష్టమూర్తుల్ని నామస్మరణ చేసి ధ్యానం చేయాలి కనీసం. అందుకే భవాయ దేవాయ నమః సర్వాయ దేవాయ నమః ఏమిటో కాదు అష్టమూర్తుల నామాలే. ఇప్పుడు రెండవది చూపిస్తున్నారు, అమృతం జీవనం వారి కమలం సర్వతోముఖం ద్వితీయమస్య రూపంచ భజేహం పరమేశితుః. జలానికి ఎన్ని పేర్లున్నాయి చూడండి, వేదం ఇచ్చిన పేర్లు, అమృతం జీవనం జలానికి ఎన్ని పేర్లు అంటే జల లక్షణం అంతా అందులో ఉంటుంది. అదేవిధంగా వారి, వారి అంటే వారించినది అని అర్థం అంట, అంటే దేన్నైనా ఆపి కడిగేయగలిగిన శక్తి కలిగింది కనుక వారి అన్నారు. ఇక్కడ వారికి వాటర్కి ఉన్న దగ్గరతో ఆలోచిస్తే జనని సంస్కృతంబు సకల భాషలకున్న అంగీకరించబడిన సందర్భం ఇది ఒకటి. అలాగే కమలం సర్వతోముఖం ద్వితీయమస్య రూపంచ భజేహం పరమేశితుః, జలరూపుడైన శివునికి నమస్కారము. అయితే ఇక్కడ మంత్రం ఏంటంటే భవాయ దేవాయ నమః, భవాయ జలమూర్తయే నమః అని నమస్కరించుకుంటే జలలింగాన్ని నమస్కరించినట్టు. జ్వలనం పావకం దివ్యం సువర్ణం కాంచనం శుచిం తృతీయమూర్తిం తేజోహం కలయే పార్వతీపతే. జ్వలనము పావకము అంటే పవిత్రము చేయునది, అగ్ని పవిత్రము చేయునది. దివ్యము అంటే తేజస్సుతో కూడినది, కాంతి స్వరూపం, సువర్ణం బంగారు కాంతులతో ఉన్నది, అందుకే బంగారమును కూడా మూలం అగ్నేనండి. అందుకే కాంచనం శుచిం, పరమ శుచిస్వరూపుడైన శివుని యొక్క మూడవ మూర్తికి నమస్కారము. ఇది రుద్రాయ అగ్నిమూర్తయే నమః. సదాగతిం జగత్ ప్రాణం మరుతం మారుతం సదా చతుర్థం తం ముక్తిభేదం శంకరస్య భజామ్యహం. సదాగతి ఎప్పుడు ప్రయాణం చేసేవాడు ఎవరైనా అంటే వాయువు, ఎప్పుడు ప్రయాణం చేసేవాడు జగత్తుకి ప్రాణమైన వాడు ఆయనే మరుత్తు మారుతం. అంటే ఏడుగురు మరుద్గణములు ఉన్నాయి, వాటిలో ఉపవిభాగాలు 49 మంది, ఈ 49 వాయుగణములకి మరుత్తులని పేర్లు, ఇవన్నీ కలుపుకుంటే మారుతమని పేరు. కనుక ఉపవాయువులుగా 49 రూపములతో ఉన్నవాడు మహావాయువుగా మారుతముగా ఉన్నవాడని శివుడికి నమస్కారము. వాయువు కూడా శివుడే. ఇవి తెలిసిన తర్వాత ఇదే భావిస్తూ ఉంటే గాలి వీస్తే శివుడు తాకుతున్నాడని భావం కలగాలండి, అడుగు వేస్తే శివుడు పడిపోకుండా పట్టుకుంటున్నాడని భావం కలగాలి, దాహం వేస్తే శివుడు దాహం తీర్చుతూ జల రూపంలో ఉన్నాడని భావం కలగాలి, చీకటైతే శివుడు అగ్ని రూపంలో వెలుగునిస్తున్నాడని భావన కలగాలి, మనలో జఠరాగ్నిగా అరిగిస్తున్నాడని భావన కలగాలి. ఇక్కడ
Thank you.